ఏంటి సౌండ్ ఎక్కడో విన్నట్టుంది అనుకుంటున్నారా? మీలో సగం మంది గురక పెడుతున్నప్పుడు వచ్చేటువంటి శబ్దం ఇలానే ఉంటుందండి. సో, ఈరోజు మనం గురక గురించి మాట్లాడుకోవడానికి కానీ, గురక యొక్క ఈ వీడియో చేయడానికి కానీ కారణం ఏంటంటే, ఈ గురకని చాలామంది ప్రజలు చాలా తేలిగ్గా తీసుకుంటున్నారు. దాంతో పాటుగా మన జనాల్లో కూడా దాని యొక్క అవేర్‌నెస్ అనేది సరిగ్గా లేదు. మనం మాట్లాడుకోవాల్సిన అవసరం గాని ఈరోజు ఎందుకొచ్చింది అంటే, యూజువల్‌గా గురక లేని వాళ్ళేంటంటే, వాళ్ళ యొక్క లైఫ్ స్పాన్ అంటే జీవితకాలం అనేది 78 ఇయర్స్ దాకా ఉంటుంది ఆన్ యాన్ యావరేజ్. గురక పెడుతున్న వాళ్ళ యొక్క లైఫ్ స్పాన్ అనేది ఈ 58 ఇయర్స్‌కి పడిపోయింది. సో, ఇక్కడే మనకు ఆల్మోస్ట్ ఒక 20 ఇయర్స్ ఆఫ్ లైఫ్ స్పాన్ తేడా వచ్చింది ఇక్కడే. ఈ గురక పెడుతున్న వాళ్ళ యొక్క సింప్టమ్స్ అనేవి ఎలా ఉంటాయి అంటే, సరిగ్గా నిద్రపోరు. వాళ్ళ యొక్క సింప్టమ్స్ అనేవి ఎలా ఉంటాయి అంటే, ఫస్ట్ అండ్ సింపుల్ కంప్లెయింట్ ఏంటంటే, నేను బాగా గురక పెడుతున్నానంట. నా పక్కన ఎవరైతే ఉంటున్నారో వాళ్ళు నాకు చెప్పడం జరుగుతుంది అని పేషెంట్లు వస్తూ ఉంటారు. ఆ స్టేజ్ దాటిపోయినటువంటి పేషెంట్ యొక్క కంప్లెయింట్స్ ఏంటంటే, నేను రాత్రంతా బానే పడుకుంటున్నాను. ఏమి ఇబ్బంది లేదు. కానీ మార్నింగ్ కూడా నాకు నిద్రొస్తుంది. లేకపోతే ఎక్కువగా వీళ్ళు నోరు తెరిచి గాలి తీసుకోవడం వల్ల నోరు ఎండిపోతూ ఉంటుంది నాకు రాత్రిలో. లేకపోతే రాత్రి నిద్రపోతున్నప్పుడు ఉలిక్కిపడి లెగవాల్సొస్తుంది గాలాడక. అది లేకపోయినట్లయితే ఇన్‌ఫర్టిలిటీ ప్రాబ్లమ్స్, లేకపోతే మెమరీ తగ్గిపోవడం, కాన్సంట్రేషన్ తగ్గిపోవడం, ఇవి లేనట్లయితే నాక్టర్నల్ ఎన్యూరిసిస్ అంటే రాత్రిపూట మంచం మీద వాళ్ళ యొక్క వయసు ఎంత పెద్దగా ఉన్నప్పటికీ మంచం మీద యూరిన్ పోసేయడం లాంటివి కూడా జరుగుతూ ఉంటాయి. అంతా గురక పెడుతున్న వాళ్ళకే ఉంటుందా? ఇందులో కూడా ఏమైనా స్టేజెస్ ఉంటాయా అంటే, ఇందులో చాలా స్టేజెస్ ఉంటాయి. ఫస్ట్ స్టేజ్‌ని మనం ప్రైమరీ స్నోరింగ్ అని అంటాం. సో, మీరు ఇందాక విన్నటువంటి శబ్దం ఏంటంటే ఫస్ట్ సౌండ్. అందులో ఏంటంటే ఊరికే గురక పెడుతూ ఉంటారు. వాళ్ళ యొక్క ఆక్సిజన్ సాచురేషన్స్ పడిపోయే స్టేజ్‌లోకి వాళ్ళు ఇంకా రాలేదు. లేకపోతే గాలాడక రాత్రిపూట ఉక్కిరిబిక్కిరి నిద్ర లేచేటువంటి స్టేజ్‌లోకి కూడా వాళ్ళు ఇంకా రాలేదు. అదే స్టేజ్‌లో ఉన్నప్పుడు తెలుసుకొని వాళ్ళ లైఫ్ స్టైల్ మోడిఫికేషన్స్ గానీ ఏమన్నా వాళ్ళు చేసుకొని ఉండాల్సింది. బట్ వాళ్ళు ఏం చేశారు? వదిలేశారు. వదిలేయడం వల్ల ఈ గురక అనేది ఇన్ని స్టేజెస్‌గా మారి ఫైనల్‌గా ఒక్కోసారి ఇంత పెద్ద సౌండ్ రావడం జరుగుతుంది. సో, ఇప్పుడు మీరు ఈ సౌండ్ విన్నారు కదా! ఈ సౌండ్‌లో గురక పెట్టే వాళ్ళని అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా స్టేజ్‌లోకెళ్ళినట్టు మనం గుర్తించడం జరుగుతుంది. సో, ఈ గురకని పూర్తిగా నివారించడానికి కానీ, దీంట్లో పేషెంట్స్‌ని గానీ పూర్తిగా ఈ గురక నుంచి ట్రీట్మెంట్ ఇవ్వడానికి కానీ, ఒక క్రికెట్ టీమ్‌లాగా 11 మంది మనుషులు కావాల్సి ఉంటుంది. సో, ఈ 11 మంది డాక్టర్స్ ఎవరు? వాళ్ళేంటి అనేది మనం నెక్స్ట్ వీడియోలో చూద్దాం.